আহা, কি আনন্দ আকাশে বাতাসে। ও বাবা, সোনা, ও বাবা, তোমারে আল্লাহর বাদে আমারে বাদ দিলাও না। আমার জানে কর নানি রে পুত, তোমারে ও যাত্রা বানি তাবাইতাম নানি, তাবানির চোটে তোমার শরম বার অইয়া যাইতো। কি ভাই, আয় আমার। ইয়া আল্লাহ। আর মাতবার কাম নাই, যেমন বাপ তেমন ফুয়া। ও মাইজি, ও মাইজি, সোনা মাইজি, দূরে করে রে, ওই তোকে কিতা লাগাইছে রে বাবা? তোমরা কেনে বুঝো না, আমার বেটি দেখলে শরম করে। ওই দেখো, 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 দেখো। লাগার তোমার তার নেই, আমরা বিয়া দিলাম হাড়ি উড়ি পিন্দাইয়া। তুমি বিয়া করা যাইতায়। এই, তুই বাদ দে, তুই বাদ দে। ও যাবো না, এখন টেম্পোরারি অই গেছে না আমার ঘরে রে। ওই, তুমি একে দামান ওলা দিতায়, বেটা, ওলা, ওলা দিতায়। কিলা দিতাম? OLA, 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 চল। ওলা, ও তালা যাবত রাখবায়। শরম করে, শরম করে। আমি বিয়া করতাম না। আমার মারছে, বিয়া করতাম না। কিন্তু মারছি না। ইয়াল্লা, মায়া, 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 বাবা রে। হায় রে আল্লাহ! এই বাপ আর ফুয়াইন্তর জ্বালায় আমার লাইফ শেষ। বাবা। হুনো, চুপ থাকো তুমিও। বাবা সোনা পুত, তুমি বিয়া করতা যাইরায় না। আজকু কইন্যা বেটি গিয়া তোর মায়ে বুঝাইরা, আমি মাতলাম না, আমি মাতলাম না। তোর মায়ে বুঝাইরা। না, তুমি মাতো, তুমি মাতো, তুমি মাতো। ধরে বন্ধ। ইয়া, ইয়া, মাতলাম না। কইন্যা দেখাত যাইরাম আমরা। বৌমারে যদি চয়েস লাগে, তাইলে লইয়া আইতাম। লইয়া আইমু। সোনা পুত ন, সুন্দর করি যাও। আমার পুতের কথা আকল নানি। আরে ভাই, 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 খাড়াও। তুমি জানো করে বৌমা, বৌমা, এটা এনো তার বউরে বৌমা রাখিলে। এই ধুর, বেবার কারণ বৌমা অইলে কি মাইজির বৌমা নাই কি মাইজি? অয়, অয়, অয়। আর আমার বউ। বউ। ও তো সাব্বাস, সাব্বাস, তুই পার তো, তোরে বিয়া করে আমরা বউ লই আই। ওই জি, ও বা, আফজল, সবটা তো বুঝছি বে, আমি তো অত সময় থাকি বুঝলাম তোমরা আমার কিতা বুঝাইরায়, কিন্তু একটা কথা তোমরা কেনে বুঝো না, বেটিন দেখলে আমার খালি শরম করে। বেটিন তোমার মুখে চাইয়া লইয়া আমার যে হাসি উঠে রে। আমি বিয়া করতাম পারতাম না। ও বা, আমি বিয়া করতাম না রে বা। এই দেখো, এই দেখো, কিতা যে করে, কিতা যে করে, রে, রে, পুত বিশ্বাস করো, অত সময় বুঝাইছি নানি, বাবার সেন্টিমিটার ঠান্ডা করিয়া বুঝাইছি, অখন জুয়াল কান্দে দিলাইমু, তুই ইলা চাইস না, ওই তো তোর তো গিয়া কে বুঝে, তুই চাইস না গো ম্যাডাম, তুই আমার ভাই ইলা চাইস না, তোর ফুয়া যে খারাপ, অখন জুয়াল কান্দে দিয়া লইয়া যাইমু, একবারে ফাগা দি টানিয়া। বাবা, বাবা, তুমি এক কাম করো, তোমার ইগুরে বুঝাইয়া তুমি পারতায় না। ওই তো কাইম আফজল আলী, কি সুন্দর স্মার্ট সুদর্শন মানুষ নানি, মুই আমরা বিয়া করিয়া দিলাও, কিতা কমাইছি? দূর গুলামর ফুয়া, তোরে বিয়া দিতাম, হগু তো বড়, হগুরে আগে বিয়া করাইতাম না? ও সোনা রে, বড় খান তোমার বুয়াইয়ে বুঝের নি, বিয়া নু করতো না, তারে আমরা বিয়া দিলাইমু না, দামান এগু দেখিয়া। ও মাইজি, ও বা, দেখছো নি? দেখছো নি, তোমার ফুয়া কিলা আমারে বিজলা রে রে, আফজল। তুই আজকে আমার কাছে ঘুমাইলি, এমন এক রাত। তোরে লাত মারি আনি সিনা ফাটাইলি, বুঝতে পারতে। কিতা কইলে? ও ভাই, ওই বই ওখানে তাই আমার মারতাম, মারতাম নি। তুইও মারবি, তোর বউরে মারি। এ রে, আফজল। কিতা শুরু করছস রে? আইয়ো, আইয়ো। আরে, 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 আরে। আজ কি বানা? বাবা, আমি না, ও বাবা, আমি না। ও বাবা। ওই যে, ওই যে, ওই যে, ওই যে। ও বাবা, আমি না। ও বাবা। ইয়াল্লা, ইয়াল্লা। একটা চড় মারি দে। না, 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 না। আমারে মারলো কেনে তোমার ফুয়ায়? এরে, তুই বেজাইতে নাই, তোর বাপে বিয়া করবো। তা কইলে আমি বিয়া করতাম। ও এসা, ও ভাই সাহেব, এক আইদা দি এক সেন মাতলো যে আমার কইন্যায় মাতবা তার রে। এই, হেতি জামাই কইলাম আরো খান বিয়া করিলাই, তুই অকল কাম ঘরর করতে পাররে না। বলে, না, না, আর অখন কিতা মন্তাজ আলীর আর হি বিয়ার বয়স রইছে নি? কি সুন্দর ইচ্ছা করে তুই করতে নাই, তোর বাপে করতা। উঙ্গা মাইলি নি, কিতা মাততে হুরুতান তোর সামনে, আ? ও মাইজি, বাবার কথাত যুক্তি আছে গো, ফাল্লানির মতো কথা না। বাবা যে কথা কইছইন, বুঝছো নি? ও এক কাম করো, হেদিন করি এখান নানি মাইজির লগে আধা ঘন্টা দরবার করিলাও, বাদে বিয়া জুয়া ক্যান্সেল অইযিবো। হুনো না মাইজি, তুমার দক্ষিণ বাড়ির বুয়াইর মাত হুনো, তাই বলে বিয়া বইতো নায়, তাই বলে বিয়া বইতো নায়, বিয়া ক্যান্সেল করি দিলাইতায়। শাবানা গো, আমার আর জানে জানে না, মন্তাজ আলী মরি যিবা, আল্লায় দিছে ইনতে নানি, এগু উড়া আর এগু জাকা, দুইটা যে নেতেং টেঙ্গা মানা নানি, মাত হুনো দুইটা, আরুয়ার লগর আরুয়া অইলে না, সিধার লগর সিধা অইলে না, এই দুইগু বেকাতে রাখিলে অইলায়, বেকান ইতারে লইয়া যাইবে, না আমি ঘরো গিয়া উঠিলে, আমার আর জানে সহ্য আর না। বন্ধ করো, ইগুন অইছে তুমার লাখান, তুমি যেরা তেরা বেকা, তারা অইছে। বন্ধ কর গো সিনা, তোর বাপর বাড়ির কিতা পাইছে? ইটা তোর বাপর বাড়ির কিতা পাইছে? আমার বংশ বুনিয়াদের মাঝে ইটা কুনুগু আছলা না। আস্তে মাত মাতায় আর। বন্ধ। এরে হুনো আমার কথা। ফুয়াগুতারে বিয়া দিলাও। লইয়া যাও তুমি আগে, গিয়া বিয়াখান দিয়াও। আর নাইলে ফুয়ার শরম জীবনেও ভাঙতো নায়। বুঝছো নি? বিয়া দিলে দেখবা ইতা এমনেও ঠিক অইযায়। মাঝে মাঝে বাবারে ইলা কুদাম দিও না, তো মুতি দিবা। তুমারে এমনেও ডরাইন বাবায়। আচ্ছা, তুই বন্ধ রে বাবা। এরে হুনো, ফুয়াগুতারে বুঝাইয়া লইয়া যাও না, গিয়া কইন্যাগুতারে দেখাও, দেখাইলে দেখবায় সবতা ঠিক অইযিবো। আল্লার রহমতে আমার ফুয়ায় বুঝবো। উবা রাখ, বুঝাইরাম আমি। ওলা শান্তি মতে বুঝাই, তোর ইগু তো যে বুঝদার। ও পুত, বাবাজি, আমার আব্বা, চুনা পুত, আমার কচি পুত, এরে বিয়া যদি করিলাও রে পুত, তানি মানষে কইবো তুমি বেটা মানুষ, বুঝছো নি? যে সাইডটা কইতো না, তুমারে ভালা লাগবো, একবার স্মার্ট ইয়ং ফুয়া লাগবো, বেটা মন্তাজ আলী উজ বলুয়ানের ফুয়া। আইও আব্বা জান, অইছে নি? আচ্ছা আব্বা, যাইমু, ঠিক আছে। তুমি যে এত এততা করি কইরায় যাইমু, আর না গেলে আবার তুমার ফুয়ায়ও দেখরায় নি, আর ফেস লাগাইয়া আমারে মাইর খাওয়াইবো। আব্বা, কইরাম একটা জিকাইতাম, বুঝছো নি? যারে দেখাত যাইমু, এইন তো বেটা নানি, তুমি বেটি অইন নানি রে বাবা। আমি যাউরা না। বেটি দেখলে আমার শরম করে রে বাবা, বুঝছো নি? বেটা অইলে যাইমু কুনু সমস্যা না, বেটি অইলে আমি যাইতাম না রে বাবা, যে শরম করে কিতা রে আফজল। হুনলে নি মিছা সরকাত খাতুন চাবানা, তোর ফুয়ারে আস্তা দিন পুঁথি পড়াইতে পড়াইতে অখন ইটা কর সোনাবান বেটা না বেটি, দূর মাকালর ঘরর মাকাল। তোরে লইয়া যাইরাম দামান দেখানিত আর আমরা কইন্যা দেখিয়া আইতাম, বুঝছস নি? ও মন্তাজ আলী, তুমারে এত কইছি তুমি তাইরে বিয়া না দিয়া আমারে বিয়া দিলাইতা, না তাইন ওগুরে বিয়া করাইতা, ওগুরে বিয়া করাইতা। আরে হুনো, ও যেন উত্তর বাড়ির যেন দিলু মিয়া, দিলু চাচা, ও বেটার ফুয়া নানি, ও যেন জাহিদ, ওগে তাইরে বালা পায়, ওগুরে বিয়া দিলা। আমার শরম করে ইতা। ইয়াল্লা যে ইয়ার্কি মারে যেন তার লগে দেখি নানি। আচ্ছা, ও বা, আমি এখন কথা কই। কইয়ার নানি, ও হে তে গুরু কথা কন, ও বেটার কাছে আমারে নিয়া দেখাই দিবো, বুঝছো? আমি বেটিন দেখতে পারতাম না রে বাবা, শরম অয়, আমি যে আর কি করো। তোমার বাড়ির বুয়াই গো, তোমার বাড়ির মজা লাগেনি। যাইরায় ঠিক আছে, মান সম্মান আমার মাইরো না। বলায় বলায় দেখিয়া আইও বাপ্পায়, নাইলে বুঝবায়। বাবা, কিতা খালি ঘুররায়? না রে বাবা, তারা বাড়ছাইরাম। আরে বাবা, ইলা ঘুরাঘুরি করলে অইতো না, বাড়ছাইলে অইতো না। ফোন এটা লাগাও, তারা কই? রান্না বান্না ইনো সবতা রেডি, ঠান্ডা অইযিবো, ঠান্ডা অইযিবো, তাড়াতাড়ি খবর লও। আরে বেটা, ফোন দিছি বেটা তারারে আমি, তারা সকাল থাকিও খালি কর আর, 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 আর। আর, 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 সকাল তো নি আর, ওবা হুনো, যার পয়লে কথা ঠিক না, এরা মানুষ ঠিক না, বুঝছো নি? ও আব্বা। হ্যাঁ? ও ভাইসাব, কিতা অইছে? তার অইতো গো বইন কছাই, যে দামান্দে তোরে দেখাত আইতো, নায় নি? ই দামান্দের কুনু খোঁজ খবর নাই, সকাল তো নি তারা আর, আর, আর। ইয়া আল্লাহ, আর কুন সময় আইতো তে? ভাত তরকারি সবতা ঠান্ডা অইয়া যার। আরে মাই, তুই মাতিস না, তুই ঘরো যা। এই সুমনা, তোরে কে কইছে বারে আইতে আর মাতব্বরি করতে? আখতা দামান্দের বাড়ির মানুষ অইবো, কইবো, "ফুরি কুদে কত কি তেলেং বেলেং, তেলেং বেলেং মারে রে?" যা, ঘরো যা, ঘরো যা। ইয়া আল্লাহ রে বাবা, ভাইসাব, যাইরাম ঘরো। আর তুমি খালি আমার লগে সব সময় লাগো। আর তুমি পাগল অই গেছো, আমারে বিয়া দিয়া বাড়ি থাকি বিদায় করলিতায়। কেন, তুই বুঝছস না নি? ভাইয়ে তোরে বিয়া দেওয়ার লাগি কিতার লাগি পাগল অইছে? আমার যে প্রেমিকা পুষ্পা, বুঝছস নি? ইগু পাগল অই গেছে। আমার টাইম বিয়া বইতো। এখন তোরে বিদায় না করলে ইগুরে কিলা আমি বিয়া করমু? ও তাইর মাত ভুলে গেছে দুলালির বাপ। দুলালির বাপের টাইম বিয়া বইতো, বুঝছস নি? এখন কছাই আমি কিতা করতাম? ইখানতা বেটারে উনানিত গেলে কেনে তুই? কছাই আমারে। আর উনানি বাকি রাখলে কই বেটা? তুই তো সত্য তুই নিজেও কইলিলে। ওই, খাইছো নি আব্বার গেছে ধরা? তুমি নিজে রাখলেই ধরা খাও। আমি অইলাম প্রেমের বড়া। মাছ মরণ লেজে আর মতই মরণ মুখে, বুঝছো না? ওই যে মুখ দুইটা ঠুটে খাইছে, ঠুটে খাইছে গো বইন, কিতা করমু? আর মুখে দিয়া আইছে। মতই, উল্টা পাল্টা মাতিস না, মেহমান আইরা ঘরো। এ সুমনা, ঘরো যাও। আচ্ছা, আব্বা, যাইরাম। এই, যাওয়া লাগতো না, হুন আমার কথা। ঘরো যাইতে না নি? গিয়া ঘরো ভাত লইবে। ইতা আলালা আইতো না, ইতার কথা ঠিক নাই, জবানের ঠিক নাই। যা, আচ্ছা, লইরাম। ভাত লো। ওবা, ইতা আমার মুখে দিছে, লাভ অইতো না। ইতা বেবাট অকল, বেবাট অকল। আচ্ছা, আরো টাইম নষ্ট অই যাও। আটো, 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 মানুষ পাইছো না, বুঝছো নি? সকাল ধরি তুমারে খালি ফেরত দেবার না, বুঝছো নি? মানুষ বুঝো না, চলার মাঝে। ইয়া আল্লাহ, এখন তাইন আইতা না, পেশাব এক গেদার গেদার কররা যে। আমার বাবায় মাইজিয়ে তো বুঝারও চেষ্টা করইন না রে সোনা। বেটিন দেখলে যে আমার শরম করে, ইখান তারা বুঝতেও চাইন না। খবিস অকল। ও ভাই, চাইয়া দেখো, অত সময় কুতায় আইনো কিতা পেশাব করে রে? দেখছইন রে, আফজল কিতারে দেখবে, মরি গেল রে না, ঠান্ডায় গেছে। ও কারেন্টর খুঁটি দেখলাম, সাইডে দিনা লাগি গেল, দেখি যা। বাবা রে বা, তুমারে কিতা কইতাম? তুমার দক্ষিণ বাড়ির বুয়াইরে কইছি বিয়া দিতায় না, আমার এখন বিয়ার বয়স, প্রাপ্য বয়স, না তাইন দক্ষিণ বাড়ির বুয়াইরে বিয়া দিতা। ও যেন এখন গেল না নি, যদি বেটাইন্তে টানিয়া নেইন গি। ও মাইজা মুরগি ফুয়ারে, তুমি আরো কান লাগাইও না, অখন মাইনষে তিন কান হুনবো, আর তিন কান লাগাইবো, ইগু আমার বেটা, ইগু বেটি নায়, ও কি দুষ একটুকু, তেনা ছাড়া তেনার কইন্যার দুষ একটুকু, দেখো তাই না, ব্ল্যাক, ও কিতারে লইয়া, ও কিতারে লইয়া গেল। বেটা না বেটি, আমি কিতা বুঝতাম তে, অখন কও চাই, ইগুরে জন্ম দিতে সময় মনে হয় তা বেটিন দেখিয়া জন্ম দিছলায় না নি? কাঠ মুরব্বি ফুয়া চক্কা খানার মা তিন, বেখানো কারক বেজার লাগাইস না, তোরে অখন চড়াইলিমু। হগুরে খেস্তে খেস্তে লইয়া আইছে, অখন তোরে চড়াইলিমু। বুঝছস নি, দেরি মাতিস না, আমার মাতের উপরে মাতিস না, কিতারে লইয়া, লইয়া সময়, আল্লাহ, দেখো, লিও আনছি না, সময় যার গির বাপুত, মানষে মানষর বাড়ি কুন সময় যায়, বেইল ফালাইয়া যাইতাম নি বে, কথায়। আচ্ছা, যাইরাম রে, শোনো। আচ্ছা, আমরা যেন কইনা দেখা যাইরাম তুমার বুয়াইর লাগি। ই কইনা এগু সুন্দর। খালি বুয়াই, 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 না, না, bye, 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 bye. বড় ভাই, যা, ঘুরে যা। ইয়াল্লা, যাইরাম। আচ্ছা, বড়টাত বইছে না ছোটটাত বইছে দেখতাম ও গিয়া। ভাই, গিয়া আগে দেখ রে, অখন আমি গিয়া তুমরারে বাতাই দিলাম। দূর যা। আচ্ছা, যদি মুতাত বয় না, তে তারে টানিয়া লই আইতাম। আচ্ছা, যা, টানিয়া লই আই, যা। আচ্ছা, দেখতে যাও। আল্লাহ, আল্লাহ, এগু বাদে এগু অইছে তেলিশা মাদার, এগু অইছে দিলদার। ইয়াল্লা, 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 ইতার মেলিত আল্লায় আমারে কুন সংসার করাইরা, আল্লাহ রে বা, কুন পাপ করছিলাম আর ওটা দিছলা, এতে তো বালা দিতায় না নি। আস্তা জীবন চাম্পা কলা চাইতে চাইতে একগু দিছো আটি কলা আমার ঘরো। ইয়াল্লা, শেষ অই যাও তো বেটা, চিল্লার রে বাপ হিসাব। বারোই যাও। ইয়াল্লা, অত লেট অই যায়। ও আইছে, ও আইছে রে ভাই রে ভাই। ইয়াল্লা, ইয়াল্লা, আস্তে বে, আমারে পড়াইলিবে বে, দূর। নিহর, বরি জিবে। তুই কেন কেন আইছত? বাবা, তো সময় ধরে তো ডাকরা তো কাইরা যাইতে না নি তোর বউ। হর, তে বরি জিবে। ইয়াল্লা, আস্তে, দূর। হর বে। তোর আস্তে বে। এ আফজল, সারাদিন কুর পেশাব বে আটকিয়া পড়িছে, সময় লাগবো। আর পেশাবরে আস্তে কইলে কিতা পেশাবে কথা উঠে নি? হর। ইয়াল্লা, একটু আস্তে তে না রে, আমারে নু বড়াইলি। ইয়াল্লা, মনা মনাই বেগম, দেখে ফেলেছি। তোর দেশ শরম রে, শুনাছি। তোর কবিস খান্দার, তুই তাহলে তুই আমার সবটা গরম করে, কিতা দেখছত তুই বা? ইয়াল্লা, তো কিতা অইছে? ইলা দেখলে কুনু শরম নেই। নতুন করে দেখার কিতা আছে? তো পুরান পুরান সব। ও ভাই গো, ভাই, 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 ভাই। চেইন লাগাইছত তুই। ও বাবা, ও বাবা। ইয়াল্লা, চেইন লাগাইছে। ও বাবা, ও বাবা, দুইটা কুস্তি লাগাইছে রে। এ বাবা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা বাবা, চেইন লাগি গেছে গো, গুড়। ইয়াল্লা, তো খালা বাবা। ইয়াল্লা, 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 ছোট খাচ্ছু কর, যা ভাই। চেইন লাগি গেছে। কুস্তি লাগাইছে, কুস্তি লাগাইছে না, কুস্তি লাগাইছে না, ওখানে মুতাত লাগছি না নি, বাজে না নি, চেইন লাগি গেছে। আইয়ো রে বাবা, আচ্ছা, উবা, উবা। ইয়াল্লা, বাবা, ঠিক করি উবা, আমি ঠিক, উবা। তুমি যাইও না। আমার শরম করে কও তো, হে যাইতো না, উবা। ইয়াল্লা, দুই অগে এক মানুষ তো। ও বাবা, তুমার কিতা চেইন লাগছে নি প্যান্টো? ওটার লাগি বাবা না নি প্যান্ট পিনতে না। বাবা, ওটার লাগি প্যান্ট পিনতে লুঙ্গি দিয়া বিয়া করছইন, লুঙ্গি দিয়া। বুঝি নাই তো তুই। হিনকে আবার আছে, করিস না, শরমাইস না, এটা কইবো না, শরমাইতাম না, আর শরমাইতাম না। ও বাবা, একটা কথা তুমারে জিকাই, হি? কিতা? হাছা করি কইবা একটা না। কছাই। ওই যে আর, ও আমার জেলা নানি, পেশাব বাদে যে আনি তুমার চেইন আটকিছিল, তুমার আটকিছিল নি কুনুদিন? আমি ওই দুঃখে আজিও একদিন আটকিছিল ভাই, ওটা লাগি বাবা লুঙ্গি পিনতে। ছি, শরম মরম নাই রে না। ছি, তে দে, কিলা না আছে। তে লেঙ্গাত লেঙ্গাত বেটি। আত্ম না দেখান তো নি। বন্ধ কর। মানুষ মেলে। আমি এত কইছি। বেটি দেখাইতে না, আমার বেটি দেখ, বেটি দেখ। ও সুন্দর আছে, ও সুন্দর আছে। সুন্দর। আমি শরমাইলাম। জায়গাটা নাই যে বিয়াই বুঝছেন নি। ইটা যেটা কররা, কেউ আমার ইটি একটি বুঝলাম না ভাই সাহেব, এখানে কোনো সমস্যা নেই। দামান কুনজন? আমার দামান অইলো কি না? বাবা, আমি হাত তুলে দিই। মন কর, ওই যে ইগো তো আমার একটা আগে যে দাও আমার। খুব ভদ্র বুয়া ভাইসাব, বুঝছো নি, 10 জনের লগে রে। যে আমি যে ভদ্র, বুঝছো নি, একটা গান মানছে আমারে কইবা ভদ্র, মায়া করে, বুঝছো নি? আবার আমার তো, আবার বেটি যে লালি জানাম। ইয়ালা, তালই তো আপনার নেই। ইয়া, মজা না নি বাবা, ইয়া, সুবহানাল্লাহ। দেখ, বন্ধ কর, ওখান বিয়াই বুঝছো নি? ইয়া, ভাই, যাও, আপনি মনে হয় বাড়িত থাকইন না নি? যাও, আমরা লাগে আরেকটা চা লই আউক্কা। আমি মাতি, আমি মাতি। চা খাইতে না নি আবার, বাবা? ওখান আমরা কিলা কিতা যদি আমরা দামান আপনার পছন্দ লাগি যায়, তে কিলা দিতাম কি বুঝি কিতারে একবারে কম খরচে একটা মাত মাতি দিতাম। ওলা অইলে অইবো না নি বাবু, কিতা বেটা? জি, জি, আপনি চিনছেন। ও, ইয়াল্লা, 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 ইয়াল্লা। তোমার পুতরা না নি? তে তোমার তালে বড় ভাই, sorry, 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 extremely sorry, আমার ভুল অইছে, আমি মনে করতে কামলা বুয়া। বুঝছি, বুঝছি, আপনার বুদ্ধি কম, বুঝি লিছি, বুঝি লিছি, বুঝছি। ঠিক আছে। আচ্ছা, আচ্ছা, ইটা তো তালে বড় ভাই ঢং করে না নি। মাঝে মাঝে তো ঢং করে মায়াও দিল না। আচ্ছা। সমস্যা নাই, তা শরবত টরবত আমরা খাইমু তো, না, না, সেন্টারো। খাই, খাই, খাই। মিষ্টি খাইমু। আব্বা, ইতা কিতা চলে? আর এরা কোন ফ্যামিলির মানুষ আইছইন? এবারে তুই তো মাতিস না, ইতা ওয়াকি ফ্যামিলি, তুই বুঝতে না। জি অয় বিয়াই, বুঝছো নি, ইতা ওয়াকি ফ্যামিলি। অখন আমি এখান কথা কই বিয়াই, বুঝছো নি? আমি যেখান কই, আপনে তো আমার কথা প্রায় সময় মানইন। বউত বিচারা তারাও দেখি রে বাবা, আমি কইলে মাতইন না, বুঝছো নি? অখন অইছে কি, আইজকেও যেহেতু ফুড়িও পছন্দ অই গেছে, আপনে কইরা দামান, আমার ফুয়া, আপনে তো আর, আপনার তো এটা পছন্দ না লাগারও কুনু কথা না। আইজকে চাইলাম কাজি আইনা না, এটা কয় পরামর্শ করি লিতাম, কিতা কইন আপনে? ও তালই সাব, ইলা অইবো কিলা? আমরা তো আত্মীয় স্বজন আছইন আরো, এরা তো কওয়া লাগবো। ইয়াল্লা। তুই মাতিস না বেটা। ভাই সাবে যেখান কইন, অখান হুন, আমি খুব ভালা মানুষ। আচ্ছা, তো তুমি যাওগি গো মাই, তুমি যাওগি, আমরা মাতি। তখন তো না এসে কিতা জানেন নি? ও বা, আমার মাততে তো না কেনে? তুমি মাতিও না, তোমার কোনো মাত নাই, কেউ বিয়া না নি বিয়া, কিতা কইলা? ও বা, আমার আর মাত না, কুত্তা ওটা কাটি যাবো বা। আপনারে একটা কথা কইতাম আছলাম। কিতা কইতায় কইছো না কও, শুনিয়ার। কইতাম আছলাম, আপনার কোনো সমস্যা নি? আপনে দেখি আমার লগে মাতইন না। মাততাম কিতা কইছো না? আমি তো এগু আমার বাবারে কইছি, "ও বাবা, আমারে কুনু বেটিন্তর লগে বিয়া বিয়া দিও না রে, শুনো, আমার বেটিন টেটিন দেখলে শরম করে।" ইনা আসার কিতা অইছে? ছি, শরম মরম কিচ্ছু নাই, দুনিয়ার থাকি শরম মরম উঠি গেছে রে শুনা। ইয়াল্লা, আস্তে মাতুক্কা, বাসর ঘরো অত জুরে মাতইন নি। আর বউরে কেউ শরমায় নি? ইয়াল্লা রে শুনা, আমি কিতা কইরাম রে গো? ইনো বউ পাইলায় কই, আর তুমি কিতা আমার বউ নি? চাইতে শরম করে রে গো। আমি কইলাম রে গো শুনা, আমার বেটিন দেখলে শরম করে, তুই কেনে বুঝোস না? খবিস খানো। ইয়াল্লা, ইয়াল্লা, ইতা কিতা কইন? আচ্ছা, ইতা বাদ দেন, ওবায়দি আউক্কা। সইতা, সইতা, সইতা রে গো, সইতা, সইতা। তোমার তৎক্ষণে খবিস খানো, তোর কিতা শরম করে দিছি। আমি বেটিন দেখলে শরম করে আমার, আমি কেনে? ইয়াল্লা, আমারে ছইও না রে গো। আস্তে, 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 আস্তে। মাইনষে হুনলে কিতা কইবো? ইয়াল্লা, আস্তে, আস্তে, আস্তে। ও আল্লাহ, ও আল্লাহ, তুমি আমার ইজ্জতর হেফাজত করো, ও মাবুদ। অতদিন আমি আর আফজল ঘুমাইছি। অখন ফুড়ি এগু দিলাইছে বাবা, আর মাইজি আনিয়া। মুখ বন্ধ করুন, আস্তে মাতুন না অখনে। দে রে, খবিস খানো, খবিস। তুই বিছনা থাকি নাম। কিতা? তুই বিছনা থাকি নাম। কেনে নামতাম আমি? আমার ভাই আফজলরে দিলাও, কারণ আমি আর আমার ভাই ঘুমাইতাম। তুই বেটি মানুষ, তোর লগে ঘুমাইতে শরম করে রে গো। চকুর একটা শরম আছে, আনি বেটি তোর লগে বেটা। আমি কুনু বেটি না, আমি তুমার বউ, বুঝছো নি? আফজল কেনে ইনো ঘুমাইতো, এখন থাকি আমি ঘুমাইমু। না, আমি তুমারে লইয়া ঘুমাইতে পারতাম না। তে কারে লইয়া ঘুমাইতায়? আমি আমার ভাইরে লইয়া ঘুমাইমু। তুমি বুঝো, চাইতে শরম করে, তুমি বুঝো না কেনে রে গো বইন? তুমি আমার ইয়াল্লা, আস্তে, আস্তে। মুখ বন্ধ করো, আস্তে, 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 আস্তে। একটা সাউন্ড যেন আর বার অয় না, কইয়া দিলাম। মাইনষে হুনলে কিতা কইবা? আর তুমার আব্বা আম্মা হুনলে কিতা কইবা? আব্বা আম্মা হুনলে আবার কিতা কইতা? তুই যদি ইখান যদি বুঝস না নি, তাইলে কাম কর। তুই আগলো সরি বারে যাগি। আমি নানি দরকার লাগলে তোরে আগুয়া দিমু, তোর বারে কান্দাত যাগি। ইলান আমারে তুই আটকাইস না, বুঝছস নি? সকাল অইলে বাদে আস্তা গাঁওর মানুষ আইবা, আইয়া বাদে আমারে কততা কইবা, ইতা শরম করে গিয়া। হেদিন শামসুল, না, ইতা কইতাম না রে, না। হেদিন শামসুলর ফুয়ায় নানি, তুমারও ও ফুবর গাঁওর এক ফুড়ির লগে প্রেম করছে, বাদে যে মাইর খাইছে, বুঝছস নি? আর ইতা যদি মাইনষে হুনইন, তাইলে তো আমার মারবা, আমার ইতা শরম করে বেটি টেটি। তুই শুনা বইনর লগে বাড়িয়া যাগি। ইয়া আল্লাহ, ই কুন মুসিবতো পড়ছি, হি? আর আমার বাবায় কার গেছে বিয়া দিলা? তুমার বাবায় আফজলর গেছে বিয়া দিছইন, হগুর গেছে যা, বুঝছো নি? হগুর শরম নাই, বেশরম। আমার ইতা যে শরম করে রে শুনা। হুনইন, অত মাত না, আপনে বিছনাত আইবা কিনা না, হখান কইন। আমি আইতাম না রে শুনা। তে কই যিবা? আমি নিচে ঘুমাইমু। কিতা? ও চকুর তলে পাইছি। আপনে কিতা পাগল নি? ওই আমি পাগল। হে? পাগল কই ভাই? আইবা কিনা না? তুমার আমি কিস্তি পাগল। এ রে, সইবা না বলছি। আরে আমি কিস্তি পাগল, আমাকে কেন বুঝাইতে পারি না? ইয়াল্লা, আস্তে, আস্তে। খবিস। ছি। বউ কুনু সময় খবিস অয় নি? তুমি আমার বউ নি? তাইলে? তাই আমার বউ অইছে। আলে না বুঝলে, ফুবর বন্ধু দি গদালিয়া বেটি উঠলে। আচ্ছা, আপনে অনো আউক্কা। তুমি তুমার উঠে যাও। এই, এই। কইছি না আমার বেটি তেলে ধরো। খরাপর ফুড়ি। নিচে ঘুমাইলে আপনার ঠান্ডা লাগি যিবো। আমি নিচে না, আমি তো করতে লাগাই। খরাপর ফুড়ি। আল্লাহ রে বা, আমি নিজেও জানি না আমার কপালো তুমি কিতা লেখছো। কিতা অইলো? আপনে আইবা নি না, না আমি লামতাম? এ খবিস, এই খবিস নি, কিতা কস, তুই বাড়িতে কিতা? যা, খবিস খানোর। আর তুই কিতা করে বা? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওলান দুনিয়ার গেছে নিবে, হি? খবিস ফুড়ি, জোয়ান ফুড়ির লগে জোয়ান ফুয়া ঘুমাই থাকিলার। চকুর মাঝে একটা শরম আছে, এনে ওটা বুঝস না। তোর উপরে ঘুমাই থাক, আমার পালঙ্গর নিচে ঘুমাইবো না। খবিস। এই, আরে, বেটে, এই, খবিস খানোর। আহারে, কি ঠান্ডা পড়ছে। চা খাইয়া খাইয়া ফুয়াইন্তে কাফাইন তুইয়া তুইয়া যায়। দুইওটা ফুয়া জানি একটা ফুয়ায় কাফ গন্ধ অইন না। বলে, আমার মায় নু কাম করইন ঠান্ডার মাঝে। আমরা করি না, তা কে করতো? অখন বিয়ার সময় কিতা আমরা করতাম নি? তুমি কোথায়? তোমার বাপরে বিয়ার কাম করাইলে, তাই তোর বউয়ে কাম করবা নে। আর লাগতো না, আমরা ভাবি লইছি, ভাবিও সবতা করবো। তুমি আপনার রেস্ট পাইবায়। আমার নয়া বউরে আমি কামো দিতাম নায়। ও তো না রে, আমার কোন কথা নয়া বউ লাগে, ফুড়িতে উতলাইয়া পড়ে। তে তোর মনে কিতা অয়? মাইনষে কইতা নি যে নয়া বউয়ে কাম করের? নয়া বউয়ে ঘরর নিজর কাম মনে করি তো করতো, তুমি কইয়া করের না। করলে কিতা অইছে? করলে কিতা অইছে? তোমরা দুইও ভাইয়ে যে আলামত লাগাইছো না নি, বাদে বউগু দৌড়াইয়া বাগবো। না রে, না, তোমার আমার বউরে আমি কাম করতে দিতাম না। আচ্ছা দিও না, আমার দেওর, আমার তো হত্যা করা লাগবো, আমি দেওর। আমার কাপড় ধইয়া দিবা, নাওয়াইয়া দিবা, খাওয়াইয়া দিবা, তেল মাখাইয়া দিবা। অইছে, তোর ফেরফেরি কাম বন্ধ কর। কিতা কইবা লাগি আইছত কইলা, মামলত ছাড়া তো আস না। না কইরাম, মেহমান উমান তো সব গেছইন গিয়া, একজন আছলা, চা খাওয়াইয়া বিদায় করি দিলাইছি। আর বাবা তো ঘুমাই গেছইন। কইরাম নানি, তুমার ফুয়া নানি, তুমার বউর কান্দাত আছে নি না ঘরো বউ থইয়া ভাগিয়া গেছে, অখান দেখিয়া আই গিয়া। আরে ফুত, বালা কথা মনো করছত, মায় গিয়া দেখিয়া আই। ও বাবা তে, তুমি একলা যাইবায় কিলা? আমি যাওয়া লাগবো লগে। আমি তো না আগে কইলাম, আমি না লগে না গেলে অইবো কিলা? ফুঙ্গা বেবাটর ফুয়া, তুই কই যাইতে? তুই অনো উবা, আমি গিয়া দেখিয়া আই। আচ্ছা, যাও। খবরদার লড়িস না কিন্তু ইন্তনি। আচ্ছা। সাহেবান্নির ফুড়ি সাহেবান্নি কুনানো? আমি না গেলে অইবো কিলা, আমার ভাবির কান্দাত নয়া ভাবি। দেখতাম না নি গিয়া, হিকতাম না নি তারা কিতা করে। এর ওই তখনই, অলদি, অলদি গিয়া মরদি তুমার বৌমারে নানি আমি শরবত মিশাইয়া খাওয়াইমু, না যাইমু। বাদে খালি বমি কর। আরে শুনো, ঘুরি ফিরি তো আমারে ভাবি। বাদে কোন তৈরি আমি শান্তি হয়েছে, আমার মায়ার ভাবি। যেরকম কি আড়ুয়া দোকান বাড়ির বয় হইল কি থইছে, আমি তো দেওর আছি। মা, ও বেটি মাই, তুমি দেখি উঙ্গাইরায়, কিতা অইছে তুমার? কিতা অইতো? তুমার ফুয়ায় বাসর ঘরো বউরে থইয়া ভাগছে। ও গো মাই, আমার ফুয়া কই? অখান আবার কও, আমরার দক্ষিণ বাড়ির বয় কই গেছইন? আম্মা, তাইন পালঙ্গর তলে। ইয়া, মাইজি, মান সম্মান যা আছিল তুমার ফুয়ায় শেষ, মিশাই দিছে, ও তো। অইছে বে, ও মনাই। কু! মনাই! কু! কিতা রে লাগাইছত রে ফুত? কিতা লাগাইতাম গো মাইজি? তুমি আমার মা অই অত বড় কাম করতা পারলায় নি? তুমি জানো আমার বেটিন দেখলে শরম করে, তার বাদেও বেবাটার কান কাম করলায়, বাবা তো গিয়া উঠি রইছইন। তা সব তাপ জলে চক্রান্ত করছে। ও ফুড়ি ওগুরে আনিয়া দিলাইলা আমার রুমো। অখন আমি ঘুমাইতাম কিলান? খরাফর ফুড়ির কও চাইন। চউখর একটা শরম আছে নি? ফুড়ি লইয়া ঘুমাইতাম কিলান? আর ফুড়ি বেগানা ফুড়ির লগে, বেগানা ফুড়ি ঘুমাইতে শরম করে নি? এ ফুয়া, ইতা কিতা লাগাইছত? ইগু ফুড়ি নায় বে, ইগু আমার বৌমা, বারোই আয়। ওই রকম দক্ষিণ বাড়ির বয় বারোই আয় সকাল। মান সম্মান যা আছিল মন্তাজ আলীর শেষ অই গেছে। লগে আফজল মিয়ারও শেষ, বিয়া শাদি আর করতা না তোর কারণে। আরে, বারোই আইও। বউতে একা উঠছে নি পালঙ্গর তলে। না গো মাইজি রে গো, ইতা বুঝতে না, আমি কিলা বারোইতাম রে গো মাইজি? কিলা বারোইতায় না নি? মাইজি তুমি ওরো। ওরো, ওরো, ডাকি আল্লাহ, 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 মাইজি, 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 আল্লাহ। ও মাইজি, দেখ, দেখ, তোমার ফুয়া মারে, তোমার ফুয়া মারে। আরে বউর কান্দাত বও। মাইজি, আল্লাহ, আমার শরম করে রে। ওই যে, ওই যে, ওই যে, আমার শরম নাই, ওই যে আমি বাবার কান্দাত বইছি, ওই যে। তুই যা, আমি যাই গো, ভাই, আমরা যাই। আমরা যাই গো, ভাই। আইয়ো, আমি বাবার কাছে ঘুমাইতাম। বাবার লাগি জানে রে, ও বাবা। মাইজি কিতা মাতে? হুন রে ফুত, বুঝস না নি তুই, নয়া বিয়া অইছে। তুই যদি ইতা করস না নি, তাইলে বেটির বাড়িআলায় আইয়া বেটিরে নিবাগি। ও ফুত, ও বাবা, সোনা বাবা, নু ইতা করিস না, ও দেখস না, আমার ই ফুয়ায় সকলতা বুঝে। আল্লাহ, আল্লাহ, অত শরমিন্দা রে, সোনা, আমার বংশ আমি দেখছি না। ই দক্ষিণ বাড়ির বয় ইগুরে কই থাকি জন্ম দিছলা, ই? তারে আমারে বিয়া দিলাইলা না কেনে? ভাবি, তুমার আল্লাহ সুন্দর আছইন। আমি সংসার করলাম না। মাততাম না কুন্তা। ও বাবা, তুমি ইতা কইরো না বাবা, বাদে নিবাগি নু তারা আইয়া। অয়। মাইজি, আফজল, তুমরা কেউ বুঝরায় না। আমার দুঃখে বুঝরায় না, তুমরারে আমি একটা জিনিস বুঝাইতাম পারি না। আমার ইতা শরম করে, আমার ইতা শরম করে। যাও, যাও, তুমরা ঘুমাই থাকো, ঘুমাই থাকো। আর ঘুমাইবো তাইর কান্দাত, যাও। ও দেখছো নি? ও দেখছো নি তুই? আমার ফুয়ার কত আকল, আমার ফুয়ায় বুঝিলিছে। আমার সোনা ফুত কত ভাবনা অইছে। ও তো শরম বরম সব থাকে গিয়া। আইও, আইও, আইও। পাকনামি না। পাকনামি করিস না। যাওয়াই না। এরে সোনা ভাবি, হুনো। আমার জাগা তুমি ধরছো, অলান থাকি আমার বাইরে লইয়া হারা জীবন। তাই আমি আর যা, তুই থাকি যাস না। বেতন কোন না। থাকি যাবে? ও ভাই, উঠুক্কা। উঠুক্কা। দূর, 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 তুমি কথা বালাইলে রে গো বই। ইতা কিতা? আর তুমারে আমি বিপদো ফালাইতাম না, তে কিতা করতাম? তুমি আমার লগে কিতা করো কেনে? আমার বেটি দেখলে শরম করে।